2 ทุ่ม 29 นาทีแล้ว มาถึงแล้ว โอ้ย หญ้าจังได๋มายาวคักแท้เนาะ หญ้ายาวท่วมเข่าตัวนี้แหม โอ้ย มื้ออื่นสิได้มาถอนหญ้าตัวนี้แหม 2 ทุ่มครึ่งพอดี ฮอดบ้านแล้ว เดี๋ยวเอาแมวลงรถให้มันแล่นเล่นซะก่อน เพราะว่านั่งรถมาโดนแล้ว เกิน 8 ชั่วโมงแล้ว จากบ้านศรีราชามาด้วยระยะทาง 455 กิโลเมตร ไป อย่าค่อยๆ เลี้ยวไป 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 ค่อยๆ เลี้ยวไป ค่อยๆ เลี้ยวไป โอ้ ระยะเวลา 1 เดือน หญ้าขึ้นยาวขนาดเลย พี่เคิกบ่ได้มาตัดฮอดพี้บ่นี่ฮะ โอ้ โอ้ หญ้ายาวแท้ ๆ โอ้ นี่ได้น้ำ ฮะ ที่น้าน้อยบอกอะ มันจะฟรีไหมน่ะ